สุดยอดศิลปินน้ำใจงามใจดี ต้องมอบให้น้องอายเป็นคนหนึ่งแหละ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้อีกเช่นเก่าเช่นเคย หนีบ่ม้มคำว่าน้องอาย มื้อนี้นี่เฮามาเกาะติดน้องอายโดยเฉพาะเลยท่านผู้ชม เช้านี้นี่พวกเฮากะเว้าเกี่ยวกับน้องฮักแพงไปแล้วคลิปหนึ่ง แต่คิดว่าจบคลิปนี้ไป ช่วงแลงๆก็จะมีข่าวๆเกี่ยวกับน้องฮักแพงเช่นเดียวกัน ให้ FC ของน้องฮักแพง FC ของสาวน้อยลำเพลินโชว์รอท่าติดตาม จะเป็นเรื่องราวอีหยังเกี่ยวกับฮักแพง ต้องกดติดตามแล้วก็กดไลค์กดแชร์ช่องของเจบ่าวลาวเอาไว้เนาะ มื้อนี้ก็จะมีการเคลื่อนไหวเกี่ยวกับน้องอายหลายแหน่จักหน่อยหนึ่งเนาะ และครั้งล่าสุดใหม่ๆฮ้อนๆสดๆเลยท่านผู้ชม มื้อนี้น้องอายอยู่ที่ขอนแก่นเด้อ อยู่ที่เฮือนญาติ เฮือนพี่เฮือนน้องของน้องอาย แต่ว่าสิ่งสำคัญมื้อนี้ที่เจบ่าวลาวเอามาเฮ็ดคลิป เพราะว่าอึ้งทึ่ง อึ้งทึ่งกับความ เขาเอิ้นว่าอีหยังเกาะ ความเอื้อเฟื้อเผื่อแผ่แหม มันบ่แม่นแต่เฉพาะตัวน้องอาย มันรวมไปถึงผู้ปกครอง นั่นก็คือย่าลำ ย่าลำกับน้องอาย มื้อนี้น่ะ ด้วยความเป็นห่วงเป็นใยทั้งทีมงานของเสียงวิหกแหละ ก็เลยว่าพากันลงทุนไปซื้อข้าวซื้อของอยู่ทางตลาด มาเฮ็ดลาบ คันภาษาบ้านเฮาก็สิว่าแม่นลาบหมู ท่านผู้ชมเอ้ย เฮ็ดเต็ม เขาเอิ้นว่าหยัง เต็มจานเต็มถ้วย เฮ็ดเต็มหม้อหุงข้าวเลย หม้อหุงข้าวใหญ่ๆนี่นะ สามารถกินได้ 10 คนนี่นะ หม้อหุงข้าวนะ มีเนื้อหมูเต็มอยู่หั่นเลย คือย่าลำกับน้องอายลงมือเอง พากันฟัก พากันเฮ็ด แล้วปัจจุบันนี้กำลังคั่วอยู่ คั่วแล้วก็จะเอาเกลือ แป้งนัว น้ำปู น้ำปลา ปลาดง ปลาแดก เอาหอมลงไปใส่ กะเกียมไว้ให้ไผว่าติ จะเอาไปฝาก เอาไปต้อนพี่ๆอ้ายๆอยู่ภายในวงเสียงวิหก แล้วปัจจุบันนี้อยู่ทางขอนแก่น อยู่ทางเฮือนอาว่าซั่นเดะ แต่ว่างานค่ำคืนนี้ละแม่นอยู่ไส มหาสารคามพุ้น อยู่คนละจังหวัด แต่ว่ามันอยู่มอๆกันแหละ แต่ว่าพวกเจ้าเข้าใจบ่ ถ้ากรณีว่าน่ะ ถ้าเป็นน้องอายกับย่าลำพากันเฮ็ดกินเองน่ะ เนื้อหมูหลายส่ำนี้ โอ้ กินได้เป็นทิด อยู่ได้เป็นทิดพุ้นแหละ ถ้าย้อนหลังกลับคืนไปตอนสมัยที่อายกับย่าลำบ่ทันเข้าวงการ บ่ทันมาอยู่วงเสียงวิหกเทื่อ อย่าลืมว่าเนื้อหมูแบบนี้กินได้เป็น 10 มื้อพุ้นแหละ 10 มื้อ 10 วัน แต่ด้วยความว่าตนเองได้ออกจากจุดนั้นมา ออกจากขุมนรก คันสิว่าออกจากหลุม ออกจากตม ออกจากโคลนขึ้นมาแล้ว พอตนเองมีอยู่มีกินเนาะ บ่ต้องว่าให้ตัวเองว่าร่ำๆรวยๆ พอแต่ว่าตนเองมีอยู่มีกิน บ่ทันเว้าถึงเงินเก็บดอก ก็คิดเห็นบรรดา เขาเอิ้นว่าบรรดาสมาชิกภายในวง โดยเฉพาะคอนวอย แดนซอกแดนเซอร์ แม่คอกแม่ครัวเนาะ ตำแหน่งที่มันค่อนข้างว่าบ่ได้รับทิป บ่ได้รับมาลัยคือกับศิลปิน ย่าลำกับน้องอายก็เลยคิดฮอดจุดนี้ ก็เลยตัดสินใจ มื้อนี้ซื้อข้าวซื้อของเนาะ คันสิเอาเงินไปมอบให้ ตนเองก็บ่มีเงินหลาย ก็เลยว่าซื้อข้าวซื้อของ แต่งอยู่ครัวกิน เพื่อจะเอาไปฝากไปต้อนสมาชิกภายในวงเสียงวิหก เบิ่งแหมพวกเจ้า ข้อยยอมรับจิตใจของย่าลำอีหลี ลาวเป็นคนดีอีหลี เป็นคนสู้ชีวิตคือกับหลาน สู้ชีวิต ยอมเป็นกรรมกร ผู้หญิงนะ อายุส่ำนี้นะ ไปเป็นกรรมกรผสมปูน หิ้วถังปูน คุปูน เพื่อหาเงินมาซื้อขนม ซื้อข้าว ซื้อน้ำให้หลานอายได้กินตอนสมัยนั้น ไปเบิ่งคลิปนี้ซะก่อนไป จักหน่อยหนึ่ง ขออนุญาตเด้อ เอาคลิปนี้จากเพจของย่าน้องอาย หรือว่าเพจของย่าลำ เพื่อเอามาประกอบส่วนให้คลิปของเจบ่าวลาวสมบูรณ์ และให้บรรดา FC แฟนคลับ ได้รับได้ฮู้ได้เห็นถึงความดี ความมีน้ำใจของย่าลำและน้องอาย แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป ไปกันเลย มื้อนี้อีหล่าอยู่เฮือนอาอยู่ขอนแก่นจ้า แต่ว่างานอยู่ที่โกสุมพิสัย บ้านหนองยางแม่นบ่ค่ะ จังหวัดมหาสารคาม แต่ว่าอีหล่าก็กำลังจะให้คุณย่าทำลาบหมูไปส่งพี่ๆที่งานนะคะ อันนี้อาจจะเล็กนิดหน่อย แต่ว่าอยู่นี่ค่ะ คือคุณย่าผัดมะนาว มันเยอะ มันเยอะมาก ตอนนี้ อันนี้น่าจะประมาณ 20 โลมั้ง ไม่ถึง ไม่งั้นก็ 10 กว่าโล ไง เทแล้วค่ะ ทั้งเครื่องในทั้งอะไรเกือบ 30 โลนู่นแหละ เครื่องในอีกอะ ทำไปให้พี่ๆกินนะคะ ทำไปให้ลูกๆกินเนอะจ้ะ โอ้ย ตอนนี้คุณย่ายกไม่ไหวแล้วค่ะ โอ้ย มันเยอะ จะ 30 โลจ้า แล้วก็เครื่องในด้วย เห็นแต่แซ่บบ่จ้า แม่ๆ เห็นบ่เนี่ย กำลังปรุง เดี๋ยวเอาออกไปส่งลูกๆแล้วเด้อจ้า มาเด้อ แม่ๆ เอ้ย มาซิมลาบหมูเด้อ แต่แซ่บบ่จ้า โอเค พี่ๆ น้องๆ FC ของเจบ่าวลาวและ FC ของน้องอาอาย พวกเจ้าได้เห็นหรือยัง จากปากของน้องอาอายเองเป็นคนเว้า ว่าปัจจุบันนี้พวกเฮาอยู่ๆ นี้กำลังเฮ็ดหยังอยู่ แล้วสิ่งนี้เฮ็ดหลายแท้ เฮ็ดเพื่อไผ เฮ็ดจะเอาไปให้ไผ คือน้องอาอายก็เว้าอยู่ในคลิปหั้นได้หมดแล้วเนาะ เว้าตามซื่อว่าเรื่องราวเรื่องนี้น่ะ อาจจะบ่ได้เกิดขึ้นกับน้องอาอายก็ได้ อาจจะเป็นแนวคิดของย่าลำก็ได้ แต่จะเป็นแนวคิดของผู้ใดก็แล้วแต่ มันล้วนแต่เป็นผลประโยชน์ที่วงเสียงวิหคจะได้รับเนาะ น้องอาอายเป็นคนที่หาเงิน ผู้เอาเงินไปใช้ให้มันเกิดผลประโยชน์ ก็คือย่าลำ ย่าลำนี่ ลาวก็เคยทุกข์เคยยากมา เงินทุกบาททุกสตางค์ที่น้องอาอายหามา ข้อยเชื่อว่าย่าลำเป็นผู้เก็บหอมรอมริบ และเอาไปใช้ให้มันเกิดผลประโยชน์ที่สุด เงินที่พ่อๆ แม่ๆ ที่โอนมาให้เป็นมาลัยน้องอาอายน่ะ ถือว่ามันเป็นการทำบุญก็แล้วกันมื้อนี้ น้องอาอายเอาเงินส่วนนี้นะ ไปใช้ไปจ่ายให้มันเกิดดอกออกผลและเกิดประโยชน์ที่สุด จากที่พ่อๆ แม่ๆ โอนมาลัยให้น้องอาอายนี่นะ มันก็ได้บุญได้กุศลแล้ว ที่มาซัพพอร์ตน้องอาอาย แล้วน้องอาอายก็ยังเอาไปซื้อซี้นซื้อเนื้อซื้อหยังต่างๆ มาครัวมาแต่งกิน แล้วเอาไปแจกไปยายให้บรรดาทีมงานเสียงวิหคเกือบ 300 กว่าชีวิตอีกตื่ม เพราะฉะนั้นแล้วเงินที่พ่อๆ แม่ๆ ที่โอนมาให้น้องอาอาย มันบ่สูญเปล่า มันบ่ต้องเสียดายเลย น้องบ่ได้เอาไปใช้จ่ายแบบฟุ่มเฟือย บ่ได้เอาไปใช้จ่ายแบบบ่ได้เซมอ บ่ได้เอาไปใช้จ่ายแบบถิ่มแบบขว้าง คือมีคุณค่ามากๆ มีคุณค่าหลายๆ เลยท่านผู้ชมเนาะ ถ้าเจบ่าวลาวมีนะ เจบ่าวลาวก็จะโอนให้เป็นมาลัยน้องเช่นเดียวกัน รอท่าแต่ว่าเนาะ ผู้ติดตามของเจบ่าวลาวฮอดประมาณ 50,000 และเจบ่าวลาวมีรายได้จากช่อง YouTube ลักษณะคือว่าพออยู่พอกิน เจบ่าวลาวสัญญาว่าจะโอนเป็นมาลัยให้น้องทุกๆ เดือน แต่อาจจะบ่หลายดอกเฮ้ย อาจจะ 200-300 400-500 แล้วแต่ให้มันฮอดช่วงนั้น และให้เจบ่าวลาวได้มีรายรับ เป็นเรื่องเป็นสม่ำเสมอแต่ละเดือนก่อน เพราะทุกมื้อนี้ทุกเดือนนี้เว้าตามซื่อว่าบางทีก็ 2 เดือน 3 เดือนกว่าจะได้ตามเป้าของที่ YouTube เขาตั้งไว้ เพราะฉะนั้นแล้วท่านผู้ชมก็ต้องขอฝากฝังแต่ละคลิปเอาไว้กับ FC แฟนคลับของน้องอาอาย ของฮักแพง แล้วก็ของอุ๋งอิ๋งเพชรบ้านแพงเด้ โดยเฉพาะคือ FC ของเจบ่าวลาวเนาะ เอาคลิปนี้ก็ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย